بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން މި ތިޔަބައިމީހުން ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ ތިންވަނަ ޕްރޮގްރާމް ހުށަހެޅުމަށްޓަކާ. މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މަޢުލޫމާތު ދިނުމަށް ވަޑައިގެން އިންނެވީ އަލްއުސްތާޛް މުޙައްމަދު ނާޖިޙް. މުޙައްމަދު ނާޖިޙަކީ އެއީ ތާރީޚު ދިރާސާ ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. ފުރަތަމަ ކިޔަވާ ވިދާޅުވީ ޤާނޫނީ ދާއިރާއިން. އެހެން ނަމަވެސް، ޤާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވަމުން އިތުރު މިހާރު ދިވެހި ތާރީޚު ވަރަށް ބޮޑަށް ދިރާސާ ކުރައްވާ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެން. މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ އަސްލު މަޤްޞަދަކީ މި ޢާއްމުންނަށް ދިވެހި ތާރީޚާ ބެހޭގޮތުން މަޢުލޫމާތުތަކެއް ފޯރުކޮށްދިނުން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށާ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނަށް މި ދިވެހި ރާއްޖޭގެ ތާރީޚު ވަރަށް މުހިންމުވާނެ ދެއްތޯ. ދިވެހި ރާއްޖޭގެ ތާރީޚާ ބެހޭގޮތުން މަޢުލޫމާތު ފޯރުކޮށްދިނުން. ދެން އަޅުގަނޑު ފުރަތަމަ ތިބޭފުޅާ ބެހޭގޮތުން ސުވާލެއް ދަންނަވާ ހިތްވަނީ. މި އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައިވާ ގޮތުގަ ފުރަތަމަ ކިޔަވާ ވިދާޅުވެގެން ގެންދެވީ ޤާނޫނީ ދާއިރާ. ދެން ޤާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވަމުން މި ދިވެހި ތާރީޚު ދިރާސާ ކުރައްވާ މި ކިހިނެއްތޯ މިކަން މި އައީ ނުވަތަ ކޮންކަހަލަ ސަބަބުތަކެއްތޯ މެދުވެރިވީ ވިދާޅުވެފަ. އަޅުގަނޑު ކިޔެވީ ޤާނޫނީ ދާއިރާ. އަޅުގަނޑު އަސްލަކީ އާންމުކޮށް ޤާނޫނީ ދާއިރާގެ މަސައްކަތެއް ނުކުރާ މީހެއް އިނގޭތޯ. މަސައްކަތެއް ނުކުރަމޭ މިދެންނެވީ، މި ކޯޓުތަކަށް ގޮސް ވަކާލާތު ކުރާ މިކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑު ނުކުރާ. ކޮންމެސް ވަރަކަށް ދެން ކުރީގަ މި ކުރިން މާގަނޑަކަށް ކުރާ މަސައްކަތެއް ގޮތުގަ އެކަމެއް ނުކުރަން. ނަމަވެސް މަންޒަރުކަން ކުރަން، ކައިވެނިކޮށްދިނުން މިހާރުވެސް ކުރަން. ފެމިލީ ކޯޓު. އެހެންނަމަވެސް އަޅުގަނޑު ތާރީޚު ދިރާސާ ކުރުމުގެ މަސައްކަތް ކުރާތާ މާގިނަ ދުވަސް ނުވާނެ. ކައިވެނި މިދެންނެވީ ޤާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރުމުގެ މަސައްކަތަށްވުރެ، އަޅުގަނޑު ސްކޫލް ދައުރުއްސުރެ ކުރަމުން އަންނަ ކަމެއް. މިސާލަކަށް އަޅުގަނޑު މިހާރު އެންމެ ބޮޑަށް ދިރާސާ ކުރާ އެއް ދާއިރާއަކީ ރާއްޖޭގެ ތާރީޚު ތެރެއިން މަލިކާ ގުޅޭ ކަންކަން. މި ދިރާސާ ކުރާތާ ވެސް ގާތްގަނޑަކަށް ވެދާނެ 25 އަހަރު. އެއަށްވުރެ ދުވަސް ވެދާނެހެން އަޅުގަނޑު ހީވަނީ. އަޅުގަނޑު ސްކޫލް ދައުރުއްސުރެ އަޅުގަނޑު ކުރަމުން އަންނަ ކަމެއް ވީމަ އެއަށްވުރެ ދުވަސް ވެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ޤާނޫނީ ދާއިރާއަށްވުރެ ބޮޑަށް އިސްކަމެއް ދީގެން އަޅުގަނޑަށް ކުރެވެމުން އަންނަ ކަމަކީ، އެކަންތައް އަޅުގަނޑު މީގެ ކުރިން މިދިޔަ 5 އަހަރު މި މަސައްކަތް ކުރީ މިނިސްޓްރީ އޮފް އާޓްސް ކަލްޗާ އެންޑް ހެރިޓޭޖްގެ ރިސާޗް އެންޑް އިންސްޓިޓިއުޓް ތާރީޚު ދިރާސާ ކުރުމުގެ މަސައްކަތް ކުރަމުން ރަސްމީ މަސައްކަތް ގޮތުގަ ވެސް މިދިޔަ 5 އަހަރު ތެރޭ. އެހެންވީމަ، މި އެއީ އަޅުގަނޑުގެ މައިގަނޑު އަސްލު މަސައްކަތަކީ ޤާނޫނީ ދާއިރާ. މި ދެން މި ފާހަގަކުރައްވާ ދެއްތޯ ހަމަ ތާރީޚު ދާއިރާގެ ގިނަ ދުވަހު މަސައްކަތް ކުރައްވާ. މިހާރު އަޅުގަނޑު ބަލާލާއިރުގަ މި ދުނިޔޭގެ ކުރިއަރާފައިވާ ޙަޟާރާތްތަކާ އަދި ޤަދީމީ ޙަޟާރާތްތަކުގެ ބެހޭގޮތުން ބައެއް ކަމެއް ކޮންމެ ދުވަސްވަރެއްގަވެސް އެބަހުރި ޢިލްމުވެރިން ވަރަށް ގިނަ ފޮތްތަކެއް ލިޔުއްވާފަ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ފޮތްތަކެއް މި އޮންނަނީ މި ޝަރީފް ސާމީ ރަމްޟާން ކިޔާ ބޭފުޅަކު އޭނާ ލިޔުއްވާ މި މުޚްތަޞަރު ޙަޟާރާތުލް ޢާލަމް ކިޔާ ފޮތެއްގަ އޭނާ ވިދާޅުވެފައިވޭ، ދުނިޔޭގަ އެންމެ ޤަދީމީ ޒަމާނުއްސުރެވެސް ތާރީޚު ދިރާސާކޮށް ތާރީޚު ލިޔަމުން އާދޭ. ދެން ވިދާޅުވެފަ އޮންނަނީ ޢީސާގެފާނު ދުނިޔެ ވަޑައިގަތުމުގެ 10,000 އަހަރު ކުރީވެސް މި ތާރީޚު ލިޔަމުން އާދޭ. ދެން އެންމެ ވަރުގަދަ ޙަޟާރަތަކަށް ނުވަތަ އެންމެ ވަރުގަދަ ދުވަސްވަރެއް ގޮތުގަ ފާހަގަކުރެވިފަ ވަނީ މިޞްރުގެ ޙަޟާރަތް. މި އެހެންވީމަ ކޮން ގޮތަކަށްތޯ މިކަން ކުރިއަށް ވަޑައިގެންނެވީ ފުރަތަމަ؟ އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު ސްކޫލް ދައުރު އަޅުގަނޑު ސްކޫލްގަ މި އާޓްސް ސްޓްރީމް ކިޔެވިއިރުވެސް ހަމަ ތާރީޚު މާއްދާއެއް ގޮތުގަ އަޅުގަނޑު ކިޔެވީ. ދެން އޭރުއްސުރެ އެކަމަށް ޝައުގު އުފެދިގެން އައިސް އަޅުގަނޑު ހަމަ އަމިއްލަ ކަމެއް ގޮތުން، ހާއްސަކޮށް ދިވެހިރާއްޖޭ ތާރީޚު ބޮޑަށް ދުނިޔޭގެ ތާރީޚު ބޮޑަށް އަޅުގަނޑު މި ބަލަމުން މިދެންނެވި. ދެން ތި ވިދާޅުވިހެން، ދުނިޔޭގެ ތާރީޚު ލިޔެވެމުން އަންނަތާ ވަރަށް ޒަމާން ވެއްޖެ. އަޅުގަނޑުމެން މިސާލަކަށް ދެންނެވިދާނެ އާދަމްގެފާނާ ހަމަޔަށް ވެސް ތާރީޚު ލިޔެވެމުން އަންނަކަން. މިސާލަކަށް މި ކުރީގެ ވާހަކަތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ނަގުލުވަމުން އައިސް ހުރީ ތާރީޚުގެ ތެރެއިން ދެއްތޯ. ކުރީގެ ހުރިހާ ވާހަކަޔަކީ ތާރީޚުގެ ތެރެއިން އައިސް ހުރި ކަންކަން. އޭގެ ބައެއް ތާރީޚުތަކަކީ ލިޔެފަ ހުރި ތާރީޚު، އަނެއް ބައި ތާރީޚުތަކަކީ އަނގައިން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާރުތަކުރަމުން އައި އެއްޗެއް ގޮތުގަ އައި ތާރީޚެއް. އެހެންވީމަ ތާރީޚަކީ ވަރަށް ކުރިއްސުރެ ޑޮކިއުމެންޓް ކުރެވުނާ ނުކުރެވި މިދެންނެވިހެން އޯރަލް މި އަނގަބަހުން އޮންނަ އެއްޗެއް ގޮތުގަ އައިސް އޮތް އެއްޗެއް. އަޅުގަނޑަށް މިދެންނެވިހެން ޝައުގުވެރިކަން އުފެދިއްޖެ ވަރަށް ކުޑަކުޑައިރު ސްކޫލް ދައުރުގަ. އަޅުގަނޑު އުމުރަށް ބަލާއިރު ވަރަށް ކުޑަކުޑައިރޭ މިދެންނެވީ، އެހާ ކުޑައެއް ނުވާނެ އުމުރު. މި ގައުމެއްގެ މި ތަރައްގީވުމަށް، ކުރިއެރުމަށް މި ތާރީޚު ކިހާ މުހިންމު އެއްޗެއް؟ ތާރީޚު އަސްލު ވަރަށް މުހިންމު ދައުރެއް ކުޅޭ އެއްޗެއް ދެއްތޯ. ގައުމެއްގެ ތަރައްގީއާ ކުރިއެރުމާ ގައުމެއްގެ އައިޑެންޓިޓީ ދަމަހައްޓަން، އަޅުގަނޑުމެންނަކީ ކޮންތާކުން ކިހިނެއް އައި ބައެއްކަން ކިހިނެއް އުފެދުނު ބައެއްކަން، ކިހިނެއް މިތަނުގަ ގާއިމްވެގެން މި އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ދިވެހިރާއްޖެއަކީ އިންޑިއާ ކަނޑުގަ މި އޮތް ޖަޒީރާތަކުގެ ތެރެއިން ހަމައެކަނި ހަޟާރަތެއް ގޮތުގަ މި އިންޑިއާ ކަނޑުގެ މެދުގަ ގާއިމްވެފައި ގައުމު. މިދެންނެވީ އައްސޭރި ފަޅުގަ ހުރި ގައުމުތަކުގެ ވާހަކައެއް ނޫން، ޖަޒީރާ ގައުމުތަކު. މިސާލަކަށް ދިވެހިރާއްޖެ ނޫނީ ނޯންނާނެ އެތައް ޒަމާނެއް ވަންދެން އަމިއްލަ ވެރިކަމުގެ މައްޗަށް ބިނާވެގެން އައި ގައުމެއް. އިންޑިއާ ކަނޑުގަ ދެން ހުރީ މުޅިންވެސް މާ ފަހުން އާބާދުވި ތަންތަން. މި ދެންމެ ވިދާޅުވެއްޖެ ދިވެހިރާއްޖޭގެ ވަރަށް ޤަދީމީ ތާރީޚު ދެއްތޯ، ހަޟާރަތްތައް މުބާރަކް. މި އެހެން ހަޟާރަތްތަކާ އަޅާބަލާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ދިވެހިރާއްޖޭގެ ހަޟާރަތު ނުވަތަ ތާރީޚުން މި ފާހަގަކުރެވެނީ؟ މިހާރު މި ދިވެހިރާއްޖެއަކީ ކަނޑާ މި ކުދިކުދި ޖަޒީރާތަކުން އެކުލެވިގެންވާ ތަނެއް. ދިވެހިރާއްޖޭގެ ހަޟާރަތް ބިނާވެ އޮންނަނީ ކަނޑާ މިކަންކަމާ ގުޅިގެން. އަޅުގަނޑުމެންގެ ދަތުރުފަތުރު. ހަގީގަތަށް ބަލަންޏާ އަޅުގަނޑުމެންގެ ހަޟާރަތުގެ އެންމެ ބޮޑު ކުރިއެރުމެއް އައިސް ހުރީ އަޅުގަނޑުމެންގެ ދަތުރުފަތުރު. އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް އައިސް މިއަދުގެ މީހުންނަށް ގަބޫލުކުރަން ވެސް ދަތިވެދާނެ ކަމަށް ދެންނެވިދާނެ. ނޫނަސް އެ ދުވަސް ފެނިފަ ހުރި މީހުން އެކަމާމެދު ލިޔެފަ ހުރި ލިޔުންތަކަށް ބަލާއިރު، މިސާލަކަށް މީލާދީން 1900ގެ ކުރީކޮޅު، 1900ގެ ކުރީކޮޅުގެ ލިޔުންތަކަށް ބަލާއިރުވެސް އެބަހުރި މިސާލަކަށް މި އިންޑިއާ ކަނޑުގެ ދަތުރުފަތުރާ ބެހޭގޮތުން މި ލިޔެފަ ހުރި މި ލިޔުމެއްގެ މައްޗަށް ބިނާކޮށް، އެ ލިޔުމުގަ އޮންނަނީ މުޅި އިންޑިއާ ކަނޑުގެ އެންމެ ވަރުގަދަ މި ކަނޑުމަތީގެ ދަތުރުފަތުރާ ގުޅޭ ހަޟާރަތެއް އޮތީ ދިވެހިރާއްޖޭގަ. ކަނޑުމަތީ އުޅަނދު ބަނުމާ މި މުޅި އިންޑިއާ ކަނޑުގެ ދަތުރުފަތުރު ކުރުމުގެ އެންމެ ކުޅަދާނަ މި ދަތުރުވެރިން، މި އެންމެ ކުޅަދާނަ މަސްވެރިން ތިބީ ދިވެހިރާއްޖޭގަ. އެހެންވީމަ އަޅުގަނޑުމެންނެއް ނޫން، ބޭރު މީހުންގެ ލިޔުންތަކުން މިކަން ފެންނަނީ. ދެން އަޅުގަނޑުމެންގެ ބައެއް ކަހަލަ މަސައްކަތްތެރިކަން މި ކުރިއަރާފައި. މިސާލަކަށް އަޅުގަނޑުމެންގެ މިސްކިތް މި ބިނާކުރުމުގެ މި ވައްޓަފާޅިއަށް ބަލާއިރު އަޅުގަނޑު މިސްކިތްތައް ބިނާކުރުން ހުންނަނީ އެއްވެސް ކަހަލަ ސިމެންޓެއް އުވައެއް ބޭނުން ނުކޮށް، ގަލުން ރާވާ މިސްކިތްތައް ރޫޅާ ރާވާލެވޭ ގޮތަށް. އެވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ދިވެހިން އެ ފަންނަށް ގެނައި. އަމިއްލަވަންތަ ކުރިއެރުން. މިސާލަކަށް އޮޑިފަހަރު ބަނުމުގެ ތެރެއިން އަޅުގަނޑުމެން މިސްކިތް ވެސް މި ބަންނަ ފާޑަކަށް މި ބިނާކުރަމުން އައިސް އޮތީ. މިސާލަކަށް ބައްލަވާ ކަޅުވަކަރު މިސްކިތް ކިތައް ފަހަރު ކިތަންތޯ އެރި ހަމަ ހުރި ގޮތަށް އަލުން ގޮސް ރާވާފަ. މާލޭގެ މިހިރަ ހުކުރު، މި ބޮޑު ހުކުރު މިސްކިތް ވެސް ހަމަ ރޫޅާލައިގެން ގޮސް އެހެން ތަނެއް ހަމަ ރާވާލެވިދާނެ ހުރި ގޮތަށް. އެ ފަންނުގަވެސް ދިވެހިން ވަރަށް ކުރިއަރާ. ދެން ދިވެހިންގެ އެހެން ކަހަލަ ބައެއް ފަންނުތަކަށް ބަލާއިރު މިސާލަކަށް މި ދިވެހިން މަސައްކަތްތެރިކަން މިހާރު ދެން އަޅުގަނޑުމެން ތެރޭ އެކަންކަން މި ބައެއް ކަހަލަ ކަންކަން ފެންނަން ނެތަސް ހަގީގަތުގަ އަޅުގަނޑަކީ އެ ވަރަށް ގިނަ ފަންނުތަކުން ކުރިއަރާ ގޮސް އޮތީ ބައެއް މި ދުވަސްވަރަށް ބަލާއިރު. އެއްގޮތަކަށް ދިވެހިންނަކީ މި ޖަންގަލީގަ އުޅޭ ނޫނީ އެކަހަލަ އެއްވެސް ކަހަލަ ހަޟާރަތެއް ނެތް، މި އަމިއްލަވަންތަކަމެއް ނެތް، މި ޖަންގަލީގަ އެމީހުން އެއްޗެހި ހޮވައިގެން ކައިގެން އުޅުނު ބައެއް ނޫން. ވިޔަފާރި ވެސް ކޮށް އުޅުނު ބައެއް. ދިވެހިން ގޮސް ވިޔަފާރި ކުރަން ތިބި މި މިސާލަކަށް ބަލަންޏާ މި ނިކޯބާރް، އަންޑަމާން ނިކޯބާރް ސަރަހައްދުގެ މިތާ މާލޭގެ ވޯރާ ވިޔަފާރިވެރިން ތިބި ގޮތަށް ދިވެހިން ގޮސް އެތަނުގަ ޖަގަހަ ޖަހައިގެން ވިޔަފާރި ކުރަން ތިބި އެކަހަލަ. އެހެންވީމަ ދިވެހިންނަކީ ކުރިއަރާފައި އޮތް ބައެއް. މިއަދު އަޅުގަނޑުމެންނަށް އެ ފެންނަން ނެތީ ކިހިނެއް؟ އެ ތާރީހު އެގޮތަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގިނަ ފަހަރަށް މި ޒަމާނުގެ ކުދިންނާ ހަމަޔަށް ގެނެސްދީފަ ނެތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ދިވެހިރާއްޖެއަކީ ވަރަށް އާދައިގެ ދެރަ ނިކަމެތިކޮށް އުޅުނު ބައެއް ކަމަށް، ފަންޖި ފިޓީގަ ދިރިއުޅުނު ބައެއް ކަމަށް، މި މިތާ އައްސޭރި ފަރުން މި މަސްކޮޅެއް ބާނާލައިގެން އެހެން އުޅުނު ބައެއް ކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަޟާރަތުގެ އަޅުގަނޑުމެންނަކީ މިއޮންހާ ޒަމާން ވަންދެން މިހާ ކުދިކުދި ދުރުދުރުގަ ހުރި އަތޮޅުތައް އެއްގައުމެއް ގޮތުގަ ހިފަހައްޓާ މިއޮތީ ކޮންމެސް ކަހަލަ މި އޭގަ މި ސަބަބުތަކެއް އޮވެގެން ދެއްތޯ. އެ ސަބަބުތަކަކީ ދިވެހިންގެ އޭރު އޮތް ކުރިއަރާފައި ރަސްކަމުގެ ނިޒާމާ، ވެރިކަމުގެ ނިޒާމާ، މި ހުރިހާ ކަމުގެ މައްޗަށް ބިނާވެގެން އައި. މި ވިދާޅުވި ދެއްތޯ ދިވެހިންނަކީ ދަތުރުފަތުރު ކުރުމުގަ ހަމަ އަމިއްލަވަންތަ ހަޟާރަތަކެއް ބައެއް ކަމަށް ދެއްތޯ. އެ ތާރީޚު އަނެއް ބުނާ ގޮތުން މިދިޔަ ކިހާ ހިސާބަކަށް ދުރުމިނެއް އެ ދުވަސްވަރު ދިވެހިން ދަތުރުކޮށް އުޅުނު ކަމަށް ފާހަގަކުރެވޭ؟ މިހާރު ދިވެހިން ދަތުރުފަތުރުކޮށް އުޅުނު ދުރުމިނަށް ބަލާއިރު ދިވެހިން އޭރު މި އާންމުކޮށް އިންޑިއާ ކަނޑުގަ ދިވެހިން އޮތީ އިންޑިއާ ކަނޑު. އިންޑިއާ ކަނޑުގެ އެންމެ ދުރު ހިސާބުތަކަށް އިންޑިއާ ކަނޑު ހުރަސްކޮށް ޕެސިފިކް ކަނޑަށް ދިވެހިން ވަދެފަ ހުރިކަން އެނގޭ. ޗައިނާގެ އައްސޭރި ފަރަށް ދިވެހިން ގޮސް ހުރި ތާރީޚުން އަޅުގަނޑު ޗައިނާ. ޗައިނާ. މި އަނެއްކާ މި ދެން މި ގަލްފް ކަނޑުގެ ސަރަހައްދަށް އާންމުކޮށް ދިވެހިން ދަތުރުކޮށް، އިރުމައްޗާ ހުޅަނގަށް ދެފަރާތަށް ދިވެހިން ދަތުރުކޮށް އުޅުނުކަން އަޅުގަނޑު ތާރީހީ ލިޔެކިޔުންތަކުން އެނގޭ. އަނެއްކާ މިސާލަކަށް ބައްލަވާ، މީލާދީން 300ގެ އަހަރުތަކުގެ ތެރޭގަ ދިވެހިންގެ މި އެމްބެސެޑަރުން މި ރޯމުގެ އެމްޕަރަރު އަރިހަށް ވެދުން ހިފައިގެން ދިޔަކަން އެމީހުންގެ ލިޔެކިޔުން އަޅުގަނޑުމެން އެނގޭ. މި ވާހަކަ ފުރަތަމަ ވިދާޅުވީ މަލިކާ ބެހޭގޮތުން ތާރީޚު ދިރާސާ ކުރުމުން ކަންތަކަށް ޝައުގުވެރިކަން ފެނިގެން ދިޔަ ވާހަކަ. ދެން ތާރީޚު އެނގޭ ގޮތުން ކޮންމެސް ވަރަކަށް ދެން އަޅުގަނޑަށް އެހާ ބޮޑަކަށް ތާރީޚު ނޭނގެ އިނގޭތޯ. މަލިކަކީ ދިވެހިރާއްޖޭގެ ތަނެއްގެ ގޮތުގަ ނުވަތަ ކިހިނެއްތޯ އަސްލު އެކަން އެންމެ ފުރަތަމަ އޮތީ ދިވެހިރާއްޖޭގެ ތަނެއް ގޮތުގަ އޮވެފަ ފަހުން ކިހިނެއްތޯ މި އިންޑިއާ މި ކަމާ ބެހޭ ގޮތުން. މަލިކަށް ވާގޮތަކީ، ދެން މިހާރު ވަރަށް ނިކަމެތި ގޮތަށް އޮތީ މަލިކަށް. މަލިކަށް ވީ ގޮތަކީ، މަލިކު މި އޮންނަނީ ވަރަށް އެކަހެރިކޮށް. ދިވެހިރާއްޖޭގެ އެހެން އަތޮޅުތައް މި ހުންނަހެން ގާތް ކުރެން. ދިވެހިރާއްޖޭގެ އަތޮޅުތަކުގެ ތެރެއިން ދުރުކޮށް ތަންކޮޅެއް އެކަހެރިކޮށް އޮތީ އެންމެ ދެކުނަށް މި ތިން އަތޮޅު އައްޑޫ، ހުވަދޫ، ފުވައްމުލައް. އެހެންނަމަވެސް އެ ތަންތަނުގެ ކައިރީގެ އިތުރު މި ބައްރުތަކެއް އިތުރު ތަންތަނެއް ނެތް. އެ މަލިކު މިއޮތީ އިންޑިއާގެ އައްސޭރިފަށާ ވަރަށް ކައިރި. އިންޑިއާ މިދެންނެވީ އޭރު އިންޑިއާއަކީ އެންމެ ގައުމެއް ނޫން. މި އޭގެ މާނައަކީ ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް މި މަލިކު ކައިރި. ނޫން، ނޫން، ނޫން. ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް އިންޑިއާ ކައިރިއެކޭ ނޫން. މިދެންނެވި ވާހަކައަކީ ބޮޑު ގައުމެއްގެ ބޮޑު މި މިދެންނެވި ބޮޑު ބައްރެއްގެ އައްސޭރިފަށާ ކައިރިކޮށް އޮތީމާ، އެތަން މިސާލަކަށް ދިވެހިރާއްޖޭގެ ރަށްރަށް ހިފަން އަންނަ ބައެއް، ދިވެހިރާއްޖޭގެ މައްޗަށް އަތްގަދަ ކުރަން އަންނަ ބަޔަކަށް އެންމެ ފަސޭހައިން އަތުޖެހޭނީ އެންމެ އެކަހެރިކޮށް ވަކިން އެމީހުންނާ ކައިރިކޮށް އޮންނަ ތަން ދެއްތޯ؟ އެގޮތުން މަލިކަށް އެގޮތް ދިމާވެފަ. ދެން މަލިކު މި މީލާދީން ގާތްގަނޑަކަށް ދަންނަވާކަމަށް ވަންޏާ މީލާދީން 1520ގެ އަހަރުތަކާ ހަމަޔަށް މަލިކު އޮތީ ދިވެހިރާއްޖޭގެ ރަށެއްގެ ގޮތުގަ ކަމަށް ތާރީޚު ދިރާސާ ކުރެއްވި ކުރީން ބޭފުޅުން މިސާލަކަށް އުސްތާޒު މުޙައްމަދު އިބްރާހިމް ލުޠުފީމެން ލިޔުއްވާފައި ހުރި. ދެން އަޅުގަނޑުމެންނަށް ވާގޮތަކީ، ބައެއް ކަހަލަ މި ދުވަސްވަރު ދިވެހިރާއްޖޭގެ ކަންކަން ދިމާވެފަ ހުރި ގޮތުން ވަރަށް ގިނަ ލިޔެކިޔުންތައް ނެތިގެން ގެއްލިގެން ގޮސް ވަނީ. މިސާލަކަށް މީލާދީން 1752ގެ މިތަނަށް މި އަލީރާޖާގެ ލަޝްކަރު އައިސް މި ގަނޑުވަރު އަންދާލިއިރު، ގަނޑުވަރުގެ ހުންނަ ވަރަށް ގިނަ މުހިންމު ލިޔެކިޔުންތައް ނެތިގެން ދާނެ. އެގޮތުން އެހެން ހުންނަ ތާރީހީ ވަރަށް ގިނަ ލިޔެކިޔުންތައް ނެތިގެން ގޮސް ވަނީ. އެހެން އަޅުގަނޑުމެންނަށް ތާރީހުން ސީދާ ލިޔެކިޔުމުން ދެއްކެން ނެތަސް އަޅުގަނޑުމެންނަށް އެހެން ކަހަލަ މަސްދަރުތަކުން އެބަ އެނގޭ. އަލްމުޙައްމަދު ރަސްގެފާނު ވެރިކަން ހޯއްދަވަން އުޅުމުގެ ތެރޭގަ އޭރު ގޯވާގަ ތިބި ޕޯޗުގީޒުންނާ މަލާބާރު ސަރަހައްދުގަ ތިބި މި ރަސްރަސްކަލުންގެ އެހީތެރިކަން ހޯއްދެވިކަން. އެ ހޯއްދެވި އިރު، އަލީރާޖާޔަށް ނޫނީ އޭރު މި އެ ސަރަހައްދުގަ ހުރި ވެރިޔަކަށް މަލިކު މި ޑީލްއެއްގެ ދަށުން ދެއްވި ކަމަށް ވެސް ބައެއް ބޭފުޅުން ވިދާޅުވޭ. ދެން އަޅުގަނޑުމެންނަށް އެއަށް ކިރިޔާވެސް މި ގާތްކުރާ ކަހަލަ ހެއްކެއް ލިބެން އޮންނަނީ ޕީރާޑް ކިޔާ މީހަކު މީލާދީން 1600ގެ ކުރީކޮޅު މިތަނަށް އައިސް އޭނަ ލިޔެފަ އޮންނަ ލިޔުމެއްގަ އޭނަ މިތަނުން 5 އަހަރު ދުވަހު އުޅެ މިތަނުގެ ކަންކަމާ އެއްޗެހި ވަރަށް ރަނގަޅަށް އެނގި ދެނެވެފަ ހުރި މީހެއް ވީމަ އޭނަ ލިޔެފަ އޮންނަނީ މިތަނުގެ ދަށުގަ އޮތް ތަނެކޭ. އޭނަ މަލިކަށް ވެސް ދިޔަ. އޭނަ ރާއްޖެ ދޫކޮށްފަ ދިޔަ ދަތުރު މަލިކަށް ދިޔަ. މަލިކު އޭނަ ފެނުނީ ވަރަށް ދިވެހި ރަށެއް ގޮތުގަ ދިވެހިން އުޅުނު ހެދުމާ، ދިވެހިންގެ ބަހާ، ދިވެހިންގެ އާދަކާދަ ހުރިހާ ގޮތެއް ދިވެހިރާއްޖެ އެއްގޮތަށް އޮތް ތަނެކޭ. އެހެންނަމަވެސް އެތަން އޮތީ އަލީރާޖާގެ ވެރިކަމުގެ ދަށުގައޭ. އެތަނަކީ ކުރިން ދިވެހިރާއްޖޭގެ ރަށެކޭ، ދިވެހިރާއްޖޭގެ ރަސްކަލަކު އޭނަގެ އަހަކަށް އެތަން ދެއްވީއޭ. ދެއްވީމަ ދެން ފަހުން އޭނަ މި އެތަން އަލީރާޖާޔަށް ދިނީ. މިކަހަލަ ގޮތަކަށް އޭނަގެ ވާހަކަ ހުރީ. އޭނަގެ ދުވަސްވަރަކީ ގާތްގަނޑަކަށް މި ކަޅުމުހައްމަދު ރަސްގެފާނަށް ފަހު 100 އަހަރު ވެސް މި ނުވާނެ. އެހެންވީމަ އެ ދުވަސްވަރުގެ ވާހަކަތައް މީހުންނަށް މި އިވިފަ ހުންނާނެ ވަރަށް ރަނގަޅަށް ދެއްތޯ؟ އެކަހަލަ ގޮތަކަށް މަލިކު އޮއްވާ، އަލީރާޖާގެ ދަށުގަ އޮއްވާ، މި މީލާދީން 1649، އިސްކަންދަރު ރަސްގެފާނުގެ ރަސްކަމުގެ މި ފުރަތަމަ އަހަރަށް ފަހު ދެވަނަ އަހަރުގެ ތެރޭގަ އަލީރާޖާ ދެމުން އައި ޖިޒީ އެއީ އޭރު ބޮޑުތަކުރުފާނާ އަލީރާޖާ، ބޮޑުތަކުރުފާނު ޕޯޗުގީޒުންނާ ދެކޮޅަށް ކުރެއްވި ހަނގުރާމައިގެ އަލީރާޖާގެ އެހީތެރިކަން ހޯއްދަވާފަ އެ ދެއްވަމުން އައި ޖިޒީ. އޭގެ ކުރިން ވެސް ކަޅުމުހައްމަދު ރަސްގެފާނުގެ ދުވަސްވަރުން ފެށިގެން ވެސް ދެއްވަމުން އަންނަ ޖިޒީ އެއީ ރައްކާތެރިކަން ކަލަ ދިވެހިރާއްޖޭގެ އޮޑިފަހަރު މި އެ ސަރަހައްދުގެ ބަނދަރުތަކަށް ދާއިރު އެމީހުންގެ ފަރާތުން ރައްކާތެރިކަން ހޯދަންވެގެން އަސްލު ދެއްވަމުން ދިޔަ ޖިޒީ. އެއްގޮތަކަށް ވެސް އެމީހުންގެ ދަށުގަ ރާއްޖެ އޮންނާތީކީ ދެމުން އައި ޖިޒީ. އެ ކޮންމެއަކަސް އާއްމު ގޮތެއްގައި ޖިޒީ ދެމުން މި އަންނަނީ ބައެއްގެ ދަށުވެފަ ތިބީމަ ދެން މީހުންނަށް ލާރި ދީ. އެ ޓާމް ބޭނުން ކުރަނީ އެގޮތަށް. އެހެން ދިވެހިން އެ ދެނީ މި ދެންނެވިހެން އެމީހުންގެ ރައްކާތެރިކަން އެ ބަނދަރުތަކުން ހޯދަން. ދެން އެ ދޭ އެއްޗަކީ ކޮންމެ އަހަރަކު ކޮންމެސް ވަރަކަށް މި ދިވެހިންގެ މި އުފައްދާ މުދަލުގެ ތެރެއިން ބައެއް ތަކެތި މި ދެނީ. ދެން މި ދިނުން އިސްކަންދަރު ރަސްގެފާނު ހުއްޓަވާލި. އެއީ ޕޯޗުގީޒުންގެ ބަޔަކު ރާއްޖެއަށް އައިސް ހަމަލާދީ ރާއްޖެ ހަނގުރާމަ ހިނގާ ފަހަރެއްގަ އެމީހުންނާ ހަނގުރާމަކޮށް އެމީހުން ބަލިކުރުމަށްފަހު، ދެން އެ ޕޯޗުގީޒުންނަށް ވެސް އަދި އެ އަލީރާޖާ ވެސް ދެމުން އައި ޖިޒީ ދިނުން ހުއްޓާލީމާ، އަލީރާޖާގެ ފަރާތުން ލަޝްކަރެއް ދިވެހިރާއްޖެ ފޮނުވަނީ ހަނގުރާމަ ކުރަން. ފޮނުވީމަ މި ދިވެހިންގެ ލަޝްކަރުގެ ކޮމާންޑަރު ވެސް އިނދަ ރަސްގެފާނު ހުންނަވައިގެން ވަޑައިގެން އެމީހުންނާ ހަނގުރާމަ ކުރައްވާފަ، އެމީހުން ބަލިކުރައްވާ މި ފޮނުވާލަނީ. އޭގެ ފަހުން ވެސް އެމީހުން ރާއްޖެ މި އަރާ މި ރާއްޖޭގެ ރަށްރަށް ލޫޓުވާ މިކަހަލަ ކަންކަން މި ކުރާތީ، މި އިސްކަންދަރު ރަސްގެފާނު ފޮނުވަނީ ދިވެހިންގެ ތެރެއިން އެންމެ ވަރުގަދަ ލަޝްކަރުގަ ތިބި އެންމެ ވަރުގަދަ ސިފައިން. މި އަލީރާޖާގެ އޭރު ދަށުގަ ހުރި ރަށްރަށް، މަލިކުގެ އުތުރަށް އޮންނާނެ މި 10 ވަރަކަށް ރަށް. އެތަނުން އަލީރާޖާގެ ދަށުގަ ހުރި ރަށްރަށަށް ތީބަންދަރޯގެ ރަށްތަކޭ ކިޔާނެ. އެ ރަށްތަކަށް ފޮނުވާ އެ ރަށްރަށް ހަމަ އެމީހުން ދިވެހިރާއްޖެ ރަށްރަށް ހަދާހެން އެ ރަށްރަށް ރޫޓުވާ މިގޮތަށް އެމީހުންނަށް ފިލާވަޅެއް ދިނުން. ދެންމެ ވިދާޅުވި ލަޝްކަރެއް ފޮނުވި ވާހަކަ. މިހާރު އެ ލަޝްކަރުގެ އަދަދެއް ނޫން ކިހާ ވަރަކަށް އިންދަނީ؟ މިހާރު ތަންތަން ބަލާއިރު ރާއްޖޭގެ މި ޕޮޕިއުލޭޝަން ނުވަތަ މީހުންގެ އަދަދު ވަރަށް ކުޑަ އަދަދު ތާރީޚީ ޒަމާނަށް ބަލާއިރު އެހާ ބޮޑެއް ވެސް ނޫން. ދެން މި ލަޝްކަރުގެ އަދަދެއް އެހެން. މިހާރު ތި އަދި ގޯސްކުރީ. އިންޑިއާއަކީ ގައުމެއް އިނގޭތޯ؟ އިންޑިއާ އެއް ނޫން، އިންޑިއާއަކާ ރާއްޖެއަކާ ނޫން މި ދެންނެވީ މި ބަލަނީ. އިންޑިއާގެ އައްސޭރިފަށުގެ ކުޑަކުޑަ ދައުލަތެއް އަދި ރާއްޖެ ދައުލަތެއް. އިނގޭތޯ؟ އިންޑިއާއަކީ އެތައް ބައިވަރު ދައުލަތެއް. ކަންނަންނޫރަކީ ވަރަށް ކުޑަކުޑަ މި ރަށެއްގެ ވެރިކަން ކުރި މީހާ އަދި ރާއްޖެ. އެހެންވީމަ ދިވެހިރާއްޖެ ނިސްބަތް ކުރާއިރު ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް. އިނގޭތޯ؟ މިހާރު އިންޑިއާއޭ އަޅުގަނޑުމެން މިއަދު ކިޔަސް އިންޑިއާއަކީ އިނގިރޭސިން އައުމާ ހަމައިން އެތައް ބައިވަރު ދައުލަތްތަކެއް. ބައިވަރު ކުދިކުދި ދައުލަތްތައް އެކުވެގެން ފަހުން އިންޑިއާ ތި ބޮޑު ތަނަކަށް ވެފަ. އިނގޭތޯ؟ މި ޒަމާނުގެ އިންޑިއާ ނޫން. އެ ކުރީގެ އިންޑިއާ. އިންޑިއާ މި ކިޔަނީ އެ ބައްރަށް. އިންޑިއާގެ ހުރި އެކި އެކި ދައުލަތްތަކުގެ ދައުލަތެއް ކަންނަންނޫރު. ކަންނަންނޫރު ދައުލަތުގެ ފަރާތުން މި މީހުންގެ ބާރުގެ ދަށުގަ އޮންނަ މަލިކުންނާގެން 10 ވަރަކަށް ރަށާ މި އެ އޮންނަ މި އަވަށްގަނޑު އެކަނި އެމީހުންގެ ތަނަކީ. އެހެން ބަލާއިރު މި ރާއްޖެ ބަލާއިރު މާ ކުޑަކުޑަ ތަންކޮޅެއް ތަނެއްތޯ. ދެން އެމީހުންގެ ވާން ގޮތަކީ އެއްގަމުގަ ތިބޭ ބައެއްވީމަ ތަންކޮޅެއް އެއްކަލަ މި ވަރުގަދަކަމަށް ފެންނާނެ. އޭނަ ގަދަވަނީ ވެސް މި ދެންނެވި ރަށްތައް އޭނަގެ ދަށުގަ އޮންނާތީ. ދެން ކޮންމެއަކަސް މި ދެންނެވިހެން އެފަހަރު މި އަލީރާޖާގެ ރަށްތަކަށް ހަމަލާ ދެއްވިއިރު މަލިކަށް އަރާފަ މަލިކުގެ ވެރި މީހާޔާ މަލިކުގެ ބޮޑުންނާ ހައްޔަރުކޮށްގެން މާލެ ގެނެއްސަ މާލޭގަ އެމީހުން ބައިތިއްބާފަ މަލިކުގެ މި ވާރަކީ ޓެކްސަކީ އަހަރަކު 12 ލާރި ކަމަށް ހައްދަވާ އެމީހުން ރަށަށް ފޮނުވާފަ އެއީ ދިވެހިރާއްޖޭގެ ރަށަކަށް ހެއްދެވި. އަދު އަސްލު އަލީރާޖާއަށް މި ފިލާވަޅެއް ދެއްވަން ވެގެން އަލީރާޖާގެ ރަށެއް އިސްކަންދަރު ރަސްގެފާނު ހިއްޕަވައިފި ކަމަށް ދައްކަވަން ވެގެން ކުރެއްވި ކަމެއް. އެގޮތުން އެ ދުވަހުން ފެށިގެން ގޮއްސަ މީލާދީން 1659ކުން ފެށިގެން ގޮސް 1752ކާ ހަމަޔަށް މަލިކު އޮތީ ދިވެހިރާއްޖޭގެ ރަށެއް ގޮތުގަ އާދަމައިނަކަށް ދެވަނަ ފަހަރު. އެހެން އޮއްވާ 1752ގަ އަލުން އަލީރާޖާގެ މި ލަޝްކަރެއް ދިވެހިރާއްޖެ ހިފަން އައި ދަތުރު މަލިކު ސިފައިގެން މަލިކުން މި މާލިމީން ގޮވައިގެން ރާއްޖެ ހިފަން އައީވެސް. އޭރު މަލިކު މި މާލެ ހިފާފަ މާލޭގެ މައްޗަށް ވެރިކަން ކުރަން ބެހެއްޓީވެސް މަލިކު މުހައްމަދު ބަންޑޯރަ މަނިކު ކިޔާ އެމީހުން ފަރާތުން. އެހެންވީމަ އެފަހަރު ބަހައްޓަވާފަ މި އޭގެ 4 ވަރަކަށް މަސް، 3 މަހާ ދުވަސްކޮޅެއް ވީ ފަހުން ދޮންބަންޑާރައިން ދިވެހިރާއްޖެ އަލުން މިނިވަން ކުރެއްވި އިރު މަލިކު އޮތީ އޭރުވެސް އަލީރާޖާގެ ދަށު. މަލިކު މިނިވަން ނުވެ އެއްގޮތަށް އޮތީ އޮވެފަ، މި އިނގިރޭސިން އައިސް އެތަނަށް މި އިންޑިއާގެ މި ހުރި ރަށްރަށަށް ވެރިވަމުން އައިސް 1790ގެ ތެރޭގަ އިނގިރޭސިންނަށް މަލިކު ލިބިއްޖެ. ދެން ބްރިޓިޝް އިންޑިއާގެ ރަށެއް ގޮތުގަ މަލިކު އޮވެ، 1947ގަ އިންޑިއާ މިނިވަންކަން ދިންއިރު މަލިކު މިދިޔައީ އިންޑިއާގެ ރަށަކަށް ވެގެން. އޭގެ ފަހުން 1956ގަ އިންޑިއާގެ މި ސަރަހައްދުތައް ބަހާލިއިރު، މަލިކު އިންޑިއާގެ ޔޫނިއަން ޓެރިޓަރީއަކަށް އެހިސާބުން ދިވެހިރާއްޖެއާ މަލިކާ ދެމެދު އޮތް ދަތުރުފަތުރު ގުޅުންތައް ކެނޑިގެން ދިޔައީ. އެހިސާބުން މި ގުޅުން ކެނޑުނީ. އޭގެ 56ކާ ހަމަޔަށް ބަރާބަރަށް ގުޅުން އޮތް ދިވެހިރާއްޖޭގެ ރަށެއް ފަދަ. އެހެންނަމަވެސް މި ވެރިކަމުގެ ކަންތައްތައް އެހެން ތަނެއްގެ ދަށުގަ އޮތް ރަށެއް މަލިކަކީ. ދިވެހިރާއްޖެ އައިސް ދިވެހިރާއްޖެ ރަށްރަށުގެ މީހުންނާ އެނުމާ އެހެން ކަންކަމުގަ މަޑުކޮށްގެން ތިބި ހުރިހާ ކަމެއް މި މަލިކު މީހުން ދަނީ ރާއްޖެ ދަށުގަ. މިހާރު އެހެން އޭގެ މާނަޔަކީ ދިވެހިރާއްޖޭގެ މީހުންނަށް ނުބެލެހެއްޓިގެން މަލިކު ދޫކޮށްލީމަ ދެން މީހުން އަމިއްލަ ވަކިވީ ނޫންތޯ؟ އާދެ، އެއީ އެ ދުވަސްވަރު އޮންނަ ގޮތްތާ، އެއްތަނަކުން އަނެއްތަނަށް މި ފަތަހަ ކުރުމާ މިކަންކަންތައް އޮންނަނީ ދެއްތޯ ހިފުމާ. އެގޮތަށް ވީ ކަމެއް. އަނެއްކާ ދަންނަވާ ކަމަށް ވަންޏާ ބައްލަވާ، އަލީރާޖާއަކީ ވެސް މުސްލިމު ރަސްކަލެއް. އެހެންތޯ؟ އާދެ، މުސްލިމު. އަލީރާޖާގެ ފަރާތުން މި މީލާދީން 1800 ސުލްޠާން މުޙައްމަދު މުޢިއްޒުއްދީނުލް އައްވަލުގެ ރަސްކަމުގަ އޮވެ މިތަނަށް ފަތްކޮޅެއް ފޮނުވާފަ، ތިމަންނަމެންނަށް ދޭން އޮންނަ ޖިޒީ، ތިމަންނަމެން މި ޖިޒީއަކީ އެއްގޮތަކަށް ވެސް މި ތިމަންނަމެން އަމިއްލަ ބޭނުން ކުރާ އެއްޗެއް ނޫން. މި ރަސޫލާގެ ޒިޔާރަތްފުޅަށް މި ފޮނުވަން ތިމަންނަމެން ހޯދާ އެއްޗެކޭ. އެއްގޮތަކަށް ވެސް ތިމަންނަމެން އަމިއްލަ މިދެންނެވި މުސްލިމް ރަސްކަލެކޭ އެތަނުގަ ވެރިކަން މި ކުރަމުން އައީ. އެމީހުންނަށް ދެން އެއްކަލަ ލަގަބެއް ގޮތުން ކިޔާ އެއްޗެއް އަލީރާޖާއަކީ. ދެން އަނެއް މި ނަމަކީ އަލީއަކީ އަލީއަކީ އަސްލު މި އަލީގެ ގޮތުން ކިޔާ އެއްޗެއް. އެއީ އެމީހުންގެ ބަހުން އަސްލު އަލީރާޖާ އެ ކިޔަނީ ކަނޑުގެ ރަސްގެފާނަށް. އެހެންތޯ؟ ކިޔާ އެއްޗެއް. އަލީއަކީ ކަނޑު. އަލީ އަސްލު ފަހުން ބަދަލުވެ އޮންނަނީ ކަމަށް ވަނީ އަދީ ރާޖާ ކަމަށް ވަނީ. ދެން ރާޖާއަކީ ދެން ރަސްގެފާނު. ރާޖާއަކީ އާދެ ރަސްގެފާނު. ދެން މި ކިހިނެއްތޯ މިހާރު މަލިކުގެ މިސާލަކަށް ދިރިއުޅުން ހާލަތާ؟ ދެން މިހާރު ދެން ވަރަށް މި ކަންކަން ދެރަކޮށް އޮތީ. ދެރަކޮށް ދެން މި އަސްލު އެއީ މިހާރު ދެން އެއްކަލަ ކުރީގަ އެމީހުންގެ އަމިއްލަ ރަށުގެ މައްޗަށް އޮންނަ މިނިވަންކަން އެމީހުންނަކަށް ކުރީ އޮތް ގޮތަކަށް ނެތް. މިހާރު ދެން ކަންކަން އޮތް ގޮތުން މި ބޭރުން އައިސް ހުރި މީހަކު މައްޗަށް ވެރިކަން ކުރަން މި އުޅެނީ. އެމީހުންގެ އަމިއްލަ ކައުންސިލެއް އޮވެފަ އެކަހަލަ ގޮތަކަށް ނޫން، ރާއްޖޭ ރަށްރަށުގަ ވެރިކަން ކުރާ ގޮތަކަށް ނޫން ވެރިކަން ކުރަނީ. އެމީހުންގެ ރަށުގެ ބިންތައް ވެސް މި ސަރުކާރު ބިން އޮވެ، އެމީހުންގެ އަމިއްލަ ބާރު ރަށުގެ މައްޗަށް ނެތި އެކަހަލަ ގޮތަކަށް މަދަނީ ކަންތައް. އެހެންނަމަވެސް ދެން އެމީހުންގެ ދިވެހިވަންތަކަން އަދިވެސް ވަރަށް ބޮޑަށް ހިފެހެއްޓި، އެމީހުންގެ ބަހަކީ ހަމަ ދިވެހި ބަސް، ސަގާފަތަކީ ގާތްގަނޑަކަށް ހަމަ ދިވެހިންގެ މުސްކުޅި ސަގާފަތް. ދެން ކޮންމެސް ވަރަކަށް ކުދިކުދި ބަދަލުތަކެއް ގުޅުން ނެތި ކެނޑިފަ އޮތީމަ އަންނަ ބަދަލުތައް އަންނާނެ އެއްތޯ. ބަހަށް ވެސް އަދި އެހެން ކަންކަމަށް ވެސް އެކަހަލަ ބަދަލުތައް އައިސް. ދެން މި ތާރީޚު ދިރާސާ ކުރެއްވިއިރު އެއްވެސް ގޮތަކަށް މި އެނގިވަޑައިގަންނަވަންތޯ މިހާރު މި މަލިކުގަ އުޅުނު މި އުޅޭ މީހުންނާ މަހާރާއްޖޭގެ މީހުންނާ އާއިލީ ގޮތުން ވެސް ކަހަލަ ގުޅުމެއް؟ ކުރިން ދެންނެވިހެން މަލިކު މީހުންނަކީ ހަމަ ދިވެހި އިނގޭތޯ. ހަމަ ދިވެހިން، ދިވެހިންނާ އެއް ނަސްލެއްގެ ބައެއް. ދިވެހިރާއްޖެ މި އުފެދި އާބާދުވި ނަސްލުގެ މީހުން މަލިކުގަ ވެސް އުޅެމުން އަންނަ. މަލިކު ތާރީޚުގެ މައްޗަށް ބަލާއިރު، އެ ރަށުގެ މީހުން ކިޔާ ހޯދާ ވާހަކަތައް ބަލާއިރު ވެސް އެ ރަށް އާބާދުކޮށްފަ މި މިހާރު ތިބި މީހުންގެ ދަރިކޮޅު ފެށެނީ ވެސް ދިވެހިރާއްޖޭން ދިޔަ ދެ ރަސްދަރިކަނބަލަކާ އެމީހުންނާއެކީ ދިޔަ ބައެއްގެ ފަރާތުން. ކަނބޯ ރަވެންނާ ކޯރަތު ކަމަނާއެކީ ދެ ބޭކަނބަލުން ގޮސް އެ ރަށުގެ ބޮޑުން ނިސްބަތްވަނީ ކަނބޯ ރަވެންގެ ދަރިކޮޅަށް. ދެން އެ ރަނިކަމަނާގެ އޮޑިން ދިޔަ މި މާލިމީންނާ މީހުންގެ ދަރިކޮޅަކީ ރަށުގެ ތަކުރުފާނު. ދެން އާދައިގެ މި ފަޅުވެރިންގެ ގޮތުގަ ތިބި ތަކުރު. ދެން އެ ނޯކަރުން ގޮތުގަ ތިބި ރާވެރިން. އެކަހަލަ ގޮތަކަށް އެ ރަށް މި ބެހިފަ އޮންނަނީ ދަރިކަތައް. އެ އިހުގަ ބެހިފަ އޮންނަ ގޮތަކީ. އެއީ ދިވެހިރާއްޖޭން ދިޔަ އާއިލީ ގޮތުން ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ އޮތީ މި ދެންނެވިހެން އަޅުގަނޑުމެން އައްޑޫ ހިސާބުގަ ވެސް. މި ހުވަދުއަތޮޅު ހިސާބު ވެސް. މި ރާއްޖޭގެ އެންމެ ދެކުނު މަލިކާ އެންމެ ދުރު ހިސާބު. މި ހިސާބުތައް ވެސް މަލިކަށް މިސާލު ދާންދޫ އޮންނަ މަލިކު މޫސަގެ، މަލިކު މޫސާ ނިސްބަތްވާ އާއިލާ، މަލިކު މޫސާ ކިޔާ މީހަކު ދާންދޫ ވެސް. އެއީ އެމީހުން މިކޮޅަށް އައިސް. އައްޑޫގަ އޮންނާނެ މަލިކު އަޙްމަދު ކާކޭ ކިޔާ މީހެއްގެ ދަރިކޮޅެއް ވަރަށް ބޮޑަށް ފެތުރިފަ. މާލޭގަ މިސާލަކަށް ބޮޑެތި އާއިލާތައް ބައެއް ކަކާގޭ އާއިލާ މި އޮންނަ ވަރަށް ބޮޑަށް މަލިކާ ގުޅި ލާމެހި. ވެސް މަލިކު ކާގޭ މާލޭގަ ތިބޭ ބޭފުޅުންނާ ތިމަންގެ ހިސާބުވާ ބޭފުޅުން ވެސް ގުޅުން. އެހެން އެހާ ބޮޑަށް ހަމަ ގުޅި ލާމެހި އޮތީ އާއިލީ ގޮތުން. އެ މާނައަކީ އަދިވެސް އެމީހުންގެ ސަގާފަތު ތެރޭގަ ހަމަ ކުރިން އަޅުގަނޑުމެންނާ ރާއްޖޭގެ ހަމަ ސަގާފަތާ ހަމަ ގުޅުން. އާދެ، ދިވެހިވަންތަކަން ވަރަށް ބޮޑަށް. މިސާލަކަށް މަލިކު މީހުން ކުރީގަ އަންހެނުން ލާ އުޅުނީ އެއް ލިބާސް، ދިވެހިންގެ އެއްކަ މުސްކުޅި ހަމަ ލިބާސް. އޭގެ އެންމެ މުސްކުޅި ވާޝަން އެ ލާ އުޅުނީ. އެހެންނަމަވެސް ފަހުން އައިސް އެމީހުން މިހާރު ބޭނުންކުރާ އެމީހުން ސަގާފީ މައު ލިބާހާ މައުދޮޅި ކިޔާ އެއްޗެއް ބޮލުގަ އަޅާނެ. އެއީ ވެސް ދިވެހިރާއްޖޭގެ ބޭފުޅަކު، މާލޭ ބޭފުޅަކު، މަލިނގޭ ހުސެން ދީދީ ކިޔާ ޝޭހަކު ދަންނަ ބޭކަލެއް. އެ ޤުރުއާން ތަރުޖަމާ ދިވެހި ބަހުން ފުރަތަމަ އެއްކޮށް ކުރެއްވި މަލިނގޭ ހުސެން ދީދީ. އޭނަ އެރަށަށް މި ދުރުވި ފަހަރެއްގަ އޭނަގެ ފަރާތުން އެމީހުން ތައާރަފްވި ލިބާހެއް އެ މައު ލިބާހަކީ. އެހެންވީމަ އެ ދިވެއްސެއްގެ ފަރާތުން އެ މިހާރު އެމީހުންގެ ސަގާފީ ލިބާސް ވެސް މި ފެތުރިފަ އޮތީ. ދެންމެ ވިދާޅުވި މަލިނގޭ ހުސެން ދީދީ ކިޔާ ބޭފުޅަކު ތަރުޖަމާ، ޤުރުއާން ތަރުޖަމާ. ދެން އެކަމަކު އަޅުގަނޑަށް އަޑުއިވިފަ ގޮތުން އެކަން ކުރެއްވީ މަލިކުގަ ހުންނަވާނެ. މި މަލިނގޭ ހުސެން ދީދީ މި މަލިކަށް މި ފުރަތަމަ މި ކިޔަވާ ވިދާޅުވުމުން މަލިކަށް ވަޑައި މަލިކު އުޅުއްވާފަ، މި އޭރު މަލިކު މީހުންގެ މާބޮޑު ތާއީދެއް ހުސެން ދީދީއަކަށް ލިބިވަޑައި ނުގެންނެވި. ހުސެން ދީދީ މަލިކަށް މި ނަސޭހަތް ދެއްވަން ދަރުސް ދެއްވަން މި އުޅުމުގެ ތެރޭގަ މަލިކު މީހުންގެ ރުހުންތެރިކަން ލިބިގެން އޭރު ދެން ބައެއް މީހުން ހުރި ސަގާފީ ބައެއް ކަންކަމާ ދެކޮޅަށް ވާހަކަފުޅު ދައްކަވާތީ، އެރަށުން މި ބޭރު ކުރީ. ބޭރު ކުރީމަ އަލުން ދިވެހިރާއްޖެ ވަޑައިގެން އުޅުމުގެ ތެރޭގަ މާ އެއްކަ އުތުރު ގަޑުބަޑޭ މި ކިޔާ އުތުރުން މި މާލެއާ ބައިވަރު އޮޑިފަހަރު އެ ދަތުރުގަ އޭގެ ބައިވެރިކަމަށްޓަކާ މި އަރުވާލާފަ ހުންނަވަނިކޮށް އަލުން އޮޑި ކަނޑައިގެން ފިއްލަވައިގެން މި އިންޑިއާ ވަޑައިގެން އުޅުއްވަނިކޮށް ފަހުން މަލިކަށް. ކޮންތަނަކަށްތޯ އަރުވާލާ؟ ހިންނަވަރަށް. އެ މާފަރުގެ ރަށް. މަންމަޔަކީ ހިންނަވަރު މި މީހެއް. ދެން އެ ރަށުން މި އޮޑި ކަނޑައިގެން ފިއްލަވައިގެން އިންޑިއާއަށް ވަޑައިގެން މަލިކު ބަޔަކަށް މި ދިމާވެގެން އަނެއްކާ ދެވަނަ ފަހަރަށް މަލިކަށް ގެންދެވި. އޭރު މަލިކު މީހުން ބަދަލުވެއްޖެ، މަލިކު މީހުންނަށް ހުސެން ދީދީ ކަމު ހިނގައްޖެ ފަހުން. ކަމު ގޮސްގެން މަލިކު މީހުން މަލިކުގެ ދަރުސް ދެއްވަމުން ހުސެން ދީދީއާ ހުރެ މަލިކު ދެވަނަ މިސްކިތެއް މި ކުރާ ދެވަނަ މިސްކިތެއް ވެސް އުފެދުނު. ކުރިން ހުރި އެއް މިސްކިތް. ކުރިން ހުންނާނެ އެންމެ މިސްކިތެއް. ރާއްޖޭގެ ވެސް އޮންނަ ގޮތް މި ކުރާ ހުންނާނެ ކޮންމެ ރަށެއްގެ އެންމެ މިސްކިތެއް. އެ ރަށުގަ ހުންނަ މާ މިސްކިތް، ބޮޑު މިސްކިތް. އެގޮތުން މަލިކު ވެސް ހުންނަ ބޮޑު މިސްކިތެއް ކިޔާނެ މާ މިސްކިތް. އެއީ ދިވެހިރާއްޖޭގެ ވެސް ވަރަށް ފަހުންތާ ދެ މިސްކިތެއްގަ އެއް ރަށެއްގެ ހުކުރު ކުރުމުގެ ކަންތައްތައް މި މާލޭގަ އެގޮތަށް ހަމަ ފަތުވާއެއް ނެރެގެން ހުކުރު ކުރާ ގޮތަށް ހަމަޖެއްސީ ވެސް އޭރު ދެއްތޯ. އެއީ ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތާ ހުކުރު މިސްކިތު، ދެ މިސްކިތު ކުރަން ވީމަ އޭރު މި ވަރަށް ބޮޑު މައްސަލައެއް ޖެހިގެން އެ ފަތުވާއެއް ނެރެގެން އެކަމުގެ މައްޗަށް މި މަލިކު ވެސް އެގޮތަށް ދެ މިސްކިތުގެ ހުކުރު ކުރުމުގެ މައްޗަށް މި ހުސެން ދީދީ ނެރުއްވާފަ އޮންނަ ފަތުވާއެއް މިހާރު ވެސް އެރަށުގެ މި ބާޑަ މިސްކިތުގެ، ބާޑަ ހުކުރު މިސްކިތުގެ މި މިސްކިތު ތެރޭގަ އޮވޭ. އަޅުގަނޑު ދުށިން އެ ލިޔުން އެރަށުން. ދެން ހުސެން ދީދީ މިދެންނެވިހެން ދެވަނަ ފަހަރަށް ގޮސްގެން މަލިކުގަ މި ކަންތައްތައް ވަރަށް ރަނގަޅަށް ކޮށްގެން ގެންދަވަމުން ވަޑައިގަންނަވަނިކޮށް، މަލިކުން ބޭފުޅަކާ ކައިވެނި ބައްލަވައިގެން މައްސަލަ ޖެހުނީ އެ ސަރަހައްދުގެ ވެރި މީހާގެ ހުއްދަ ނެތި ކައިވެނި ކުރެއްވީމަ މައްސަލަ ޖެހިގެން މަލިކުން ބޭރުވެވަޑައިގެން ޖެހިވަޑައިގެންނެވި. އަނބިކަނބަލުން މި ގޮވައިގެން ދެން ވަޑައިގެންނެވީ އިންޑިއާގެ ތަރަވަރަންގާޑިއަށްތޯ، އަޅުގަނޑު އެ ނަން ކިޔާކަށް ނޭނގެ އެހާ ރަނގަޅަކަށް. އެ ކިޔާ ރަށަކަށް. އެ ރަށުގަ އުޅުއްވަމުން ޤުރުއާން ތަރުޖަމާ ކުރައްވަން ފެއްޓެވީ. އެއީ މަލިކުގެ ބާޑަ ޖަމާޢަތުގެ، ބާޑަ ވަރުގެ އެ ދީނީ ޖަމާޢަތުގެ ފަރާތުން އެމީހުން މި އެ ފޮތް ޗާޕުކުރުން ހުރިހާ ދެން ހުރި އެ ރަށުގަ ހުންނަވާ ޤުރުއާން ތަރުޖަމާ އެއްކޮށް ކުރައްވާ ނިންމެވި. އެ ފޮތުގަ އޮންނާނެ އެހެން ލިޔުއްވާފަ. ފޮތުގެ ބޭރު މަނޭރި ގަނޑުގަ އެ ރަށުގަ ހުންނަވާފަ ކަމަށް އެކަން ކުރެއްވި. އަދި އެ ޤުރުއާން ތަރުޖަމާގެ އިތުރުން މި ބުޚާރީ، މުސްލިމް ދެފޮތްވެސް ތަރުޖަމާ ކުރެއްވި ކަމަށް މި ލިޔުއްވާފަ އޮއްވާ އަޅުގަނޑު ދުށިން. އެހެންނަމަވެސް އެ ޗާޕު ނުކުރެވެނީސް މި މަތާރަށް ވިދާ ކޮންމެސް ތަނެއްގަ އޮއްވާ ކަތުރު ފަނި އަޅައިގެން ނެތިގެން ދިޔައީ ކަމަށް. އެ ޒަމާނުގެ ދެން ހާލަތާ އެއްޗެހި މިހާރު ތިގޮތަށް ދިރާސާ ކުރައްވަމުން ވަޑައިގެންނެވިއިރުގަ މި ދިވެހިރާއްޖެއާ ބެހޭގޮތުން ދިރާސާ ނުކުރެއްވޭ އެއްވެސް ކަހަލަ ދާއިރާއެއް ކަމަށް؟ ދެން އަސްލަކީ ދިވެހިރާއްޖެއާ ބެހޭގޮތުން އެންމެ ރަނގަޅަކަށް އެއްވެސް ކަމެއް ހަގީގަތުން ދިރާސާ ކުރެވިފަ މާ ބޮޑަކަށް ނެތް. އެއްތޯ މިހާރު ހަގީގަތުން ބައެއް ކަންކަން އެންމެ ރަނގަޅަކަށް ސަނގާ މި ދިވެހިރާއްޖޭގެ ވަރަށް ސައިންޓިފިކް ދިރާސާތައް ވެސް ވަރަށް ކަންކަން ނުކުރެވޭ. އެއްތޯ ކަމެއްގެ އަސްލު ހޯދަން އަޅުގަނޑު ވަނީ މިސާލަކަށް ދިވެހިރާއްޖެ ބުނީމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މިހާރު ހީވަނީ ދިވެހިރާއްޖެއަކީ އަބަދު ވެސް ބޭރުން އެއްޗެހި ގެންނާނެ ތަނެކޭ، ހުރިހާ ކަމެއް އަންނާނެ ބޭރުންނޭ. މިތަނަކީ މިތަނުގަ އަމިއްލަ އުފެއްދުމެއް އަމިއްލަ ކަމެއް ނެތް ތަނެއް ގޮތުގަ އަޅުގަނޑުމެން ވެސް އޮންނަނީ. މިކަމެއް ލަފްޒެއް ދިވެހިބަހުން ބޭނުންކުރާ ލަފްޒެއް ބުނާ، އެއީ އަޅުގަނޑަށް ފެނިއްޖެ މުރަނގަ. މީ އެތައް ޒަމާނުއްސުރެ ދިވެހިން ބޭނުންކުރަމުން އަންނަ ބަހެއް މުރަނގައަކީ. ދެން އެކި ރަށްރަށުގަ ކިޔާ ގޮތަށް އަޅުގަނޑު މިސާލު މިރަނގަ އެކި ގޮތަށް ކިޔާފަ. ދެން މި މުރަނގައަކީ މި ސަރަހައްދުގެ އެއްޗެއް، މި ސަރަހައްދުގަ ހައްދާ އިންދައިގެން ބޭނުންކުރަމުން އަންނަ އެއްޗެއް. ކުއްލިއަކަށް އިނގިރޭސި ބަހުގެ މޮރި، އެމީހުން މިހާރު ބޭނުން ކުރަނީ އަޅުގަނޑުމެންގެ މި ސަރަހައްދުގެ ބަހުން ކިޔާ މުރަނގައިން ނަގާ މޮރިންގާ. މޮރިންގާ، މި މޮރިންގާއިން ދިވެހި ބަހަށް އާ އެއްޗަކަށް ހަދާ މީހުން ލިޔެފި. މިދެންނެވި ވާހަކަ އަޅުގަނޑުމެންނަށް ވެފަ އޮންނަނީ މި ދިވެހިރާއްޖޭގެ ދިވެހި ބަހާ ބެހޭ ގޮތުން ވެސް ސައިންޓިފިކް ކޮންމެސް ވަރަކަށް ދިރާސާތައް ކުރެވިފަ ހުންނަ. އެންމެ ރަނގަޅަކަށް މި ދިރާސާތައް ކުރެވިފަ ނެތީމަ، ބަސް ވެސް އަދި އަޅުގަނޑުމެންގެ ސަގާފަތުގަ ހުރި ބައެއް ކަހަލަ ކަންކަން، މިސާލަކަށް ދިވެހިރާއްޖޭގެ ސަގާފަތުގަ މި މިސާލަކަށް ބޮޑުމާލޫދު ކިޔާއިރު މި ކޭން މި ކަންކަން މި ނެރުމާ އޭރު މި އެކަލަ އުޚުއްވަތްތެރިކަމުން ގުޅުން ބައެއް ކަންކަން މި އޮންނަނީ މުޅިން ވެސް އެކަހަލަ ކަންކަމާ ގުޅިފަ. މި އެ އޮންނަ ޖަމާއަތުގެ އެކުވެރިކަމާ ކޮންމެ އޭގެ ތެރޭގަ ހުންނަ މިސާލަކަށް ހުރެދާނެ މި ދީނާ ޚިލާފު ބައެއް ކަހަލަ ކަންކަން ވަދެފަ ވެސް. މިސާލަކަށް މި ތާޖުއްދީން، ޙަސަން ތާޖުއްދީން އެއީ މީލާދީ 1700 އެތެރޭގަ އުޅުއްވި ފަނޑިޔާރު ބޭކަލެއް. އެކަލޭފާނު ދިވެހިރާއްޖެ ތާރީޚު އެންމެ ފުރަތަމަ ރަސްމީކޮށް ލިޔުއްވި ބޭފުޅަކީ. އެކަލޭފާނު ލިޔުއްވާފަ އޮންނަ މި ލިޔުންތަކުން އަޅުގަނޑުމެން އޭރު ވެސް ބައެއް ކަންކަން މި އެކަހަލަ ކަންކަން ހުރެގެން އިސްލާހު ކުރެވޭ ވާހަކަ. ދެން އަޅުގަނޑު ތެރޭގަ މިދެންނެވި ވާހަކައަކީ މިކަހަލަ ކަންކަން މި އައިސް ހުރި ގޮތާ މިކަންކަން މި ކުރަނީ ކީއްވެގެން ކަމާ. ދެން ބައެއް ކަހަލަ ތާރީހީ ހާދިސާތައް މިސާލަކަށް އެބަހުރި މި ހާޖީ ބަންޑާރައިން ކަންފެއްޓި ކަމަށް ކިޔާއިރު، ހާޖީ ބަންޑާރައިންގެ ޒިޔާރަތެއް ހުޅުދެލީގަ އެބަހުރި. އެ ޒިޔާރަތް ބަލައިގެން އެއީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ. މިކަހަލަ ދިރާސާ ތަފާތު އެކި ދިރާސާތައް އެބަހުރި. ދިވެހިރާއްޖޭގެ ހަޟާރަތެއް ބިނާކޮށް ދިވެހިން މިތާ އުޅެން ފެށިތާ ކިހާ އަހަރެއް ވެދާނެ ކަމަށްތޯ ބަލަންވެގެން އެކަހަލަ ސައިންޓިފިކް މާ ވަރުގަދަ ދިރާސާތަކެއް ވެސް ކުރެވިފައެއް ނެތް. މިސާލަކަށް ދިވެހިރާއްޖެ ތަންތަން ކޮނެގެން ބަލައިގެން އެތަންތަނުގެ ފަސްގަނޑު ހުރި މި މާއްދާތައް ނަގައިގެން މިތަންތަނަށް މީ ކިހާ ދުވަހެއްތޯ. އެކަހަލަ ވަރަށް ގިނަ ދިރާސާތައް އަސްލު ކުރަން ޖެހިފަ އޮތީ. ގިނަ ދިރާސާތައް ކުރެވިފަ ނެތް. އެގޮތުގަ މި ޔުނިވަރސިޓީއަކާ ތަނަކުން ކަންކަން މި ވައްޓަވައިގެން އަސްލު ކުރުން ވަރަށް މުހިންމު ކަމެއް ކަމަށް ދެކެން. މި ދެން ވިދާޅުވި ޔުނިވަރސިޓީއަކުން އިސް ނަގައިގެން މިފަދަ ކަމަކަށް އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެންގެ މި ކިޔަވާ ދަރިވަރުން، މި ޔުނިވަރސިޓީތަކަށް ކިޔަވާ ދަރިވަރުން ކިހާ މުހިންމު ކަމެއްތޯ މި ދިރާސާތައް؟ މިދެންނެވި ދިވެހި މިސާލަކަށް ދިރާސާ ކުރުމުގެ މުހިންމުކަން އަޅުގަނޑުމެން މިސާލަކަށް ކިޔަވާއިރުވެސް، ކިޔަވާއިރުވެސް މި އެއްޗެއް ލިޔަން މި ބޭނުން ކުރަނީ ދިރާސާގެ މައްޗަށް. މި އަޅުގަނޑުމެން މި ލިޔާ މިސާލަކަށް އެސައިންމަންޓް މި ހަދާއިރު، ނުވަތަ މި ތީސީސް ލިޔާއިރު، ޑިޒަޓޭޝަން ލިޔާއިރު، މި ހުރިހާ އެއްޗެއް މި ލިޔަނީ އަޅުގަނޑުމެން ދިރާސާތައް ކޮށްގެން. ދިވެހިރާއްޖޭގެ މި ފަހަރަށް ބާވަތީ ދިރާސާ ކުރަން ބަލާއިރު، ދިރާސާ މިސާލަކަށް މި ދަންނަވާ ތާރީޚު ދިރާސާ. ތާރީޚީ ކަންކަން ދިރާސާ ކުރާ މީހުންނަށް އެއްކަލަ ބަލަން ޖެހެނީ ކޯއްޗެއް ކަމަށް އެވަރުވެސް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ނޭނގެ. އިނގޭތޯ؟ މިހާރު ބަލާނީ ކޮން ތާކުން ކަމެއް ކޮން ތާ. މިސާލަކަށް އަޅުގަނޑުމެން އެނގޭ މި ފޯނުން މިސާލަކަށް މިއަދު ވަރަށް ފަސޭހަކޮށް އެއްޗެއް ސަރޗު ކޮށްލަން ގޫގަލްގަ ޖަހާލާއިރު ފެންނާނެކަން، ފޭސްބުކްގަ ވެސް ތަނެއްގަ އާންމުކޮށް ދިވެހިރާއްޖެއާ ގުޅޭ ވަރަށް ގިނަ އެއްޗެއް މީހުން އެބަ ޝެއާ ކުރޭ. އެ ތަނުގަ ޖަހައިގެން ސަރޗު ކޮށްލީމަ ވަރަށް ގިނަ އެއްޗެއް ފެންނާނެކަން. މިވަރު ވެސް އެއްކަލަ މީހަކު ކޮށްދޭ ކަހަލަ ގޮތަކަށް ގިނަ މީހުންގެ ކަންކަން ހުންނަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަންކަން، އަނެއްކާ ދެން މިސާލަކަށް ދިވެހިރާއްޖޭގެ ގައުމީ އަރުޝީފެއް އޮތުމާ، އަރުޝީފަށް ގޮސްގެން ވަރަށް ގިނަ މި ދިވެހިރާއްޖެއާ ގުޅޭ ލިޔެކިޔުންތައް. އަޅުގަނޑުމެންނަށް ބޮޑެތި ތީސިސްތައް ދިވެހިރާއްޖެއާ ގުޅޭ ގޮތުން ލިޔެފަ. އެކަމަކު ދުވަހަކު ދިވެހިރާއްޖޭ އަރުޝީފު ނުދެކޭނެ. މިދެންނެވީ. އެކަހަލަ މި އެ ކަންކަން ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އެ ކަމެއް އެއްޗެއް ދިރާސާ ކުރާއިރު އެންމެ ފުރަތަމަ ބަލަން ޖެހޭނީ އެ މައުލޫމާތެއް ލިބެން ހުންނާނީ ކޮން ތަނަކުންކަން އެނގެން ޖެހޭ. އެކަންކަން ވެސް އެ ގިނަ ފަހަރަށް ނޭނގެނީ. މިސާލަކަށް މި މާލޭގަ އެކަޑަމީ، ދިވެހިބަހުގެ އެކަޑަމީ މިތާ ކައިރިން ހުރި އެތަނުގަ ލައިބްރަރީއެއް، ރިސާޗް ލައިބްރަރީއެއް ހުންނަ ކަމާ، އެތަނަށް ވެސް މިސާލަކަށް ދިވެހިރާއްޖެއާ ގުޅޭ ވަރަށް ގިނަ މައުލޫމާތު ފޮތްތަކާ އެއްޗެހި ލިބޭނެ ކަމާ، މިސާލަކަށް މިތާ ލައިބްރަރީސް އެބަހުރި އަޅުގަނޑަކަށް ނޭނގެ މިތާ ދެން ހުރީ ކިހާވަރެއްގެ އެއްޗެއް ކަމެއް. މިސާލަކަށް މިތަނުގަވެސް ހަމަ އެއްޗެހި ހުންނާނެ ކަމާ، ގައުމީ ޔުނިވަރސިޓީގެ ލައިބްރަރީސް ހަމަ ހުރި ކަމާ، މިކަހަލަ ގޮތުން އެ ގިނަ ފަހަރު މި ބަލަނީ އޮންލައިންގެ އެއްޗެއް ނެތިއްޔާ، އޮންލައިންކޮށް ބަލާއިރު އެއްޗެއް ނެތިއްޔާ ދެން އޭގެ އެކަން ބަލާ ދެން ކޮންމެސް މީހަކު ބުނާ ބުނުމުގެ މައްޗަށް. އޭ ގޮތުން އަމިއްލައަށް އެއްޗެހި ރަނގަޅަށް ބަލާއިރު. މިސާލަކަށް އަޅުގަނޑު އެންމެ ބޮޑަށް ދިމާވާ މައްސަލައަކީ އެއީތާ ދިވެހިރާއްޖޭގެ ލިޔެކިޔުންތަކުގެ ދިރާސާ ކުރަން ނޯންނަ މައްސަލަ. އެއްވެސް ވަރަކަށް އެކަލަ ބަލާނުލުން މީގެ ހަގީގަތަކީ ކޮބާކަން. އަޅުގަނޑު ވާގޮތުން އަޅުގަނޑު އެއްޗެއް މިހާރު ލިޔެފަ ދޫކޮށްލާއިރު އަޅުގަނޑު ވަރަށް ބަލަން. މި މިސާލަކަށް ލަފްޒެއް ވެސް އޮންނަ ގޮތް ބަލާލަން އަޅުގަނޑު މި އޮންނަނީ ރަނގަޅަށްތޯ، މި ބޭނުން ކުރުނީ ރަނގަޅަށްތޯ، ނުވަތަ މި ތާރީހެއް މި ލިޔެފަ މިއޮތީ ރަނގަޅަށްތޯ، އެކަކު ބުނެފަ އޮތީ މިހެން، އަނެކަކު ބުނެފަ އޮތީ މިހެން، އޭގެ އަސްލަކީ ކޮބާތޯ. މިކަހަލަ މި ވަރަކަށް އެބަ އަޅުގަނޑު އެކަންކަން ކުރަން. އަދި މި ދެންނެވިހެން ކަންކަން އެނގެން މި ދިރާސާ ކުރުމުގަ މި ބަލަންޖެހޭ ކަންކަން ތަންތަން. މި ދިރާސާ ކުރަމުން ދާއިރުގަ މި މަރުޖިޢުތަކާ މަސްދަރުތައް ސިފަވާނެ ދެއްތޯ؟ އެފަދަ މަސްދަރުތަކާ މަރުޖިޢުތައް ހޯދުމަށް ދަތިފުޅު ނެތުމަށް ކިހިނެއްތޯ ފަސޭހަ ގޮތެއް ހުރޭތޯ؟ ދެން މި ބައެއް ކަހަލަ ކަންކަން ހުންނާނެ ދިވެހިރާއްޖޭގެ ތަންކޮޅެއް މި އެކަހަލަ ކަންކަން ހުންނަ ގޮތް އައިރުން ބުނޭ. ދެން މިހާރު ދެން ވަރަށް ގިނައިން ދެންނެވިހެން އެހެންވެގެން ތާ ގިނަ މީހުން އޮންލައިންކޮށް ބަލަނީ. އޮންލައިންކޮށް ހުރޭ ވަރަށް ގިނަ ވަރަށް ފަސޭހައިން އެއްޗެހި ފެންނަން ލިބޭ ދެއްތޯ. ރާއްޖޭގެ ވަރަށް މަދުން އެކަހަލަ މިސާލަކަށް އަރުޝީފު ހުންނަ ގިނަ އެއްޗެހި އަޅުގަނޑު ފެންނާކަށް ނުހުރޭ. މިސާލަކަށް އެތަނަށް ގޮސްގެން އަޅުގަނޑުމެން މައުލޫމާތު ލިބޭނީ އެ މިސާލަކަށް އެ ދާއިރާއެއްގަ އުޅޭ ދެންނެވި، މި އެތާ ހުރެދާނެ އެއްޗެހި އެނގޭނެ ކަހަލަ މީހުން ގޮސް ބުނަން އެނގޭނީ ވެސް، މިވެނި އެއްޗެއް އެބަ ހުރިހޭ ވެސް އަހާލަން. ކޮންމެ މީހަކަށް ނޭނގޭނެ، މި އެތަނަށް ގޮސް މިސާލަކަށް ހަމައެކަނި ބުނާ އެއްޗަކުން އެމީހުން އެ ހޯދަން ވެސް އުނދަގޫވާނެ. ދެން މިސާލަކަށް ކެޓަލޮގެއް ހަދާ އަޅުގަނޑު މި ދަތިވާ ކަމެއް ދެން ބައެއް ތަންތަނުން މިސާލަކަށް މި ގައުމީ ކުތުބުޚާނާއަށް ގޮސްގެން މިހާރު ހުންނަނީ އެތަނުން ހުންނަ ނެޝަނަލް ކަލެކްޝަން ވެސް ބަންދުކޮށްފަ ހުންނަނީ، ތަންކޮޅެއް އުނދަގުލުން އެތަނުން އެއްޗެހި ލިބެން ހުންނަނީ. މި ބުނެގެން އެދިގެން އެކަލަ ފަހަރަކު ހަމަ އެއްޗެއް ބުނެގެން މި އެތަނަށް ވަދެގެން ދިރާސާ ކުރާ މީހަކަށް އެ ވަރަށް އުނދަގޫ ކަމެއް. މިސާލަކަށް އަޅުގަނޑު މިތަނަށް ވަދެގެން މިވެނި ފޮތެއް ނަގާދޭނެ ބުންޏަސް އެ ފޮތަކުން އަޅުގަނޑު ބަލަން ބޭނުންވާނެ މިހާރު މިތާ ހުރީ ކޮން ފޮތްތަކެއްތޯ. މި އެހެން ފޮތެއްގަ އޮވެދާނެ ކުޑަކޮށް ތަންކޮޅެއް ވެސް ބޭނުންވާ ހަމަ މައުލޫމާތު. އެކަހަލަ އުނދަގޫތައް ބައެއް ތަންތަނުގަ ހުރޭ ހަގީގަތުގަ ރާއްޖޭގަ. މި އަޅުގަނޑު ޕްރޮގްރާމް އޮތްވެސް މި ހޮވުމާއެކީގަ ނިންމާލުމަށް ކުރުން ކުރީގަ މި އަޅުގަނޑުމެންގެ ކިޔަވާ ދަރިވަރުންނަށް ސްޓޫޑެންޓުންނަށް ވިދާޅުވާނެ ނަސޭހަތެއް؟ އާދެ، އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު ނަސޭހަތަކީ މި ކަންކަން ހޯދާ ބަލައިގެން އަސްލު މިދެންނެވި އޭގެ ފެކްޓްތަކުގެ މައްޗަށް ބަލަން. މިސާލަކަށް މީހަކު ހަމަ ބުނާ ބުނުމުގެ މައްޗަކަށް ނޫނޭ. އެ ލިޔެފަ ހުންނަ ލިޔުންތަކާ ކުރީގެ ލިޔެކިޔުންތަކާ އެއްޗެހި ހޯދައިގެން ބަލައިގެން އޭގެ މައްޗަށް އެއްޗެހި ލިޔަންވާނެ. ހަމަ އެކަނި މީހަކު ބުނާ ބުނުމުގެ މައްޗަކަށް ނޫނީ. މިސާލަކަށް އެހެންވީމަ އަޅުގަނޑުމެން ތާރީހު ވެސް ބައެއް ފަހަރު އޮޅިފައި ހުރި. އެހެން އޭގެ ބަދަލުގަ މިސާލަކަށް މީހަކު މި އިންޓަރނެޓްގަ އޮވެދާނެ އެއްޗެއް ލިޔެލާފަ. މިވެނި އެއްޗެއް ގޮތް އެއްޗެކޭ ފޮތެއް. ދެން އަޅުގަނޑު މި ދިރާސާ ކުރާ މަޒުމޫނެއްގަ އަޅުގަނޑު މި ލިޔަންވީ އެއްކަލަ އަޅުގަނޑު ނުވެސް ދެކޭ ފޮތަކަށް ހަވާލާ ދީފަ އެ ފޮތުގަ އޮތީ މި. އެކަމަކު އަޅުގަނޑު ނުދެކޭ މީހަކު މި ލިޔަނީ. ރަނގަޅަށް މި ބަލާލާއިރު މި އެ ފޮތުގަ އޮތް އެއްޗެއް ވެސް ނޫން. އަދި ބައެއް ފަހަރު ފޮތަކީ ނުވެސް ހައްދަވާފަ. އެހެން އެގޮތަށް ނަހަދާ، އޭގެ ސޯސް އަޅުގަނޑުމެން އަމިއްލަ، އޭގެ މަސްދަރު އަމިއްލައަށް ބަލައިގެން އޭގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ދިރާސާތައް ކުރާށޭ. އާދެ، މި ނާޒިމް ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެން އެނގިގެން ދިޔައީ ދިވެހިރާއްޖެއަކީ މުއްސަނދި ތާރީޚަށް އޮތް ތަނެއްކަން. އަދި ދިވެހި ތާރީޚަކީ އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުންނަށް މިހީކުރެވޭ ކަހަލަ ތާރީޚެއް ނޫންކަން، އެއަށްވުރެ މާ ވަރުގަދަ ތާރީޚެއްކަން. ދެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، ދެންމެ ވިދާޅުވި ގޮތަށް މަސައްކަތް ކުރައްވަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚު ދިރާސާކޮށް، އަދި ދިރާސާ ނުކުރެވި ހުރި ބައެއް ދާއިރާ ހުރި ކަމުގަ ވާނަމަ، އެ ދާއިރާތަކުން ވެސް ދިރާސާކޮށް، އަޅުގަނޑުމެންގެ ތާރީޚަކީ މުއްސަނދި ތާރީޚެއް ދެން އަންނަން އޮތް ޖީލުތަކަށް މި އަމާނާތްތެރިކަމާއެކު މި ވާސިލުކޮށްދެވޭތޯ މަސައްކަތް ކުރުން. ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.